ครัว คนรัก ถ้าบ่มีธรรมะเป็นเครื่องนำพาชีวิตนี่ จักสิพากันออกจากความทุกข์ยากลำบากได้จั่งใด ชีวิตที่บ่เอาธรรมะเข้าไปดำเนินในการใช้ชีวิตครอบครัว มีแต่ความมืดมน มีแต่จมเข้าไปสู่กองทุกข์ บ่ว่าแต่ทุกข์ในโลกนี้ ทุกข์ในโลกหน้า แล้วก็ทุกข์ตลอดทั้งอนันตกาล จั่งบอกว่าให้แต่ละคนนั่นน่ะศึกษาธรรมะเอาไว้มั่ง เป็นเครื่องดำเนินชีวิต ใช้ชีวิตประกอบไปด้วยธรรม มันก็มีเครื่องหักห้ามใจ บ่โลภเกินไปนะ ถ้ามีโลภแล้วมันก็มีความโกรธ ความโมโห ความบ่พอใจทั้งนั้นแหละ บ่ลุ่มหลงมัวเมานะ เอาเฉพาะว่าต้องได้ดังใจ หาสิ่งใดแล้วต้องได้แบบนี้แบบนี้ เรียกว่าโลภ ถ้าบ่ได้ดังใจแล้วก็โมโห มีการฆ่ากัน แย่งชิงกัน นั่นแหละ เมาแต่การทำมาหากินเพื่อสิเอาชนะ ทั้งความเห็นเป็นใหญ่ ทั้งเอาตนตระกูลตัวตนเป็นใหญ่ ทั้งเอายศถาบรรดาศักดิ์และอำนาจเป็นใหญ่ จั่งว่าบุคคลผู้ใดก็ช่าง ครอบครัวผู้ใดก็ตาม ที่บ่มีธรรมะเป็นเครื่องนำในการใช้ชีวิตหาเลี้ยงชีวิตนี่ ล้วนแล้วแต่เดินทางเข้าสู่ความตกต่ำ สู่ทุคติ เวียนอยู่เฉพาะทุคตินั่นแหละ บ่ได้เกี่ยวกันเด้ กับว่ารวย กับว่าจน คนรวยก็ทุกข์ คนจนก็ทุกข์ ถ้าบ่มีธรรมะมาเป็นเครื่องยึดเหนี่ยว มาเป็นเครื่องเปรียบเทียบแยกแยะผิดถูก เปรียบเทียบแยกแยะบุญบาป เปรียบเทียบแยกแยะออกในความพอและบ่พอ เปรียบเทียบแยกแยะในความเห็นแก่ตัวและสละตน และถ้าบ่มีธรรมะเป็นเครื่องดำเนินชีวิตในครอบครัวก็พาครอบครัว พาคนรัก ลูกหลานเหลน ผัวเมีย เดินทางเข้าสู่อบายภูมิ เดินทางเข้าสู่ความทุกข์ ทุคติอย่างเดียว นั่นแหละ แก้ไขได้ก็ตอนเฮามีชีวิตนี่แหละ ถ้าตายไปแล้วแก้บ่ได้ ธรรมะบ่แม่นเรื่องยาก ใช้ชีวิตรู้เห็นตามความเป็นจริง มีเกิดก็มีตาย คนเฮาก็หาอยู่หากินไปซ้ำตาย มีพบก็มีจาก นี่แหม เฮาสิเอาหยังกับมันแท้ แค่เฮาก็หาอยู่หากินแบบ ถ้าจะใช้ชีวิต โดยบ่ให้คนในครอบครัวหรือตัวเอง ตลอดทั้งผู้เกี่ยวข้องเดือดร้อน เพียงเฮาบ่ไปเบียดเบียน ทำลายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แค่นี้ บ่ไปฆ่าไผ ลักปล้นจี้ ข่มขืน ข่มเหงน้ำใจไผ บ่ไปขี้ตั๋วโกหก ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บ่ไปกินเหล้าเมายาให้เสียสติ แค่นี้ก็ปลอดภัยแล้ว แค่นี้ก็หายกังวล ก็ใช้ชีวิตอย่างได้ปกติ บ่เดือดร้อน บ่เดือดร้อน บ่วุ่นวาย บ่ว่าสิทั้งโลกนี้และโลกหน้า นั่นแหละ ส่วนครอบครัวที่บ่มีธรรมะ ที่บ่มีความจริงในชีวิต แต่ละมื้อแต่ละเว็นคิดหาแต่สิเอานั่น ได้นั่น เป็นนี่ คิดแต่สิแย่งชิง คิดแต่สิแย่งยิ่งใหญ่ คิดแต่สิเอาเปรียบ คือหาให้รวยอย่างเดียว บ่ได้คิดถึงความตาย บ่ได้คิดถึงความเดือดร้อนลำบากของผู้อื่นพร้อม จึงมีแต่การเบียดเบียน ข่มเหงรังแก อิจฉาริษยา ทะเลาะเบาะแว้ง กลั่นแกล้งกัน เอาชนะกัน จั่งว่าพวกเฮาเอาธรรมะนั่นแหละ เป็นแสงนำทางชีวิตตัวเอง เป็นความรู้ เป็นอิหยังที่เฮ็ดให้ทุกคนเดินทางเข้าสู่ความพ้นทุกข์จากการเวียนว่ายตายเกิดได้ เขาสิเชื่อบ่เชื่อก็ซ่าง สิ่งเหล่านี้ ถ้าคนคิดได้นะ อารมณ์ใดที่เฮาเก็บมาใคร่ครวญอยู่เรื่อยๆ ในความบ่พอใจกับคนผู้นั้นผู้นี้ อารมณ์ความรู้สึกนั้น นั่นแหละคือนรกที่มันยังบ่ทันได้ตาย ถ้าตายตอนนั้นมันก็ลงเลยนะ เขาว่าอดีตชาติบ่มีหรอก แต่เดือนที่แล้วก็ยังมี ปีที่แล้วก็ยังจำ เมื่อวานนี่แหละ แต่สิเพียรพูดถึงแล้ว นั่นแหละคืออดีตชาติ หรือชั่วโมงเมื่อกี้นี่ก็เอิ้นอดีตแล้ว แต่คิดนึกปรุงแต่งไป เกิดอารมณ์ความพอใจมั่งในสิ่งต่างๆ บ่พอใจมั่งในเรื่องราวต่างๆ ของชีวิต นั่นแหละคืออนาคตชาติ นั่นแหละ จั่งว่าเรียนรู้ให้อยู่กับปัจจุบันให้มันเป็น ความจริงของชีวิต โลกนี้ สัตว์ ต้นไม้ ภูเขา ดินฟ้าอากาศ ล้วนแล้วแต่หาความจีรังยั่งยืนบ่ได้ เป็นอนิจจัง ผู้ใดเข้าไปยึดเอา ผู้ใดเข้าไปสำคัญมั่นหมายกับมันก็เป็นทุกข์ ทุกข์กับอนัตตา สิ่งทั้งหลายทั้งปวง สู่ความเสื่อมสลายแตกดับ บ่มีหยังจีรัง นี่คือถ้าชีวิตเฮามีธรรมะ เกิด ก็แค่ว่าเกิดขึ้นมาแล้ว ทำมาหากินไปก็ไปตาย มีการพบเห็นกันก็เพื่อสิจากกัน อิหยังก็บ่จีรัง กรรมคือการกระทำของตนเอง เป็นเครื่องกำหนดสุข เป็นเครื่องกำหนดทุกข์ของตนเอง กรรมคือการกระทำไปในทางร้าย ไปทางอกุศล คือการเบียดเบียน ทำร้ายให้ผู้อื่นเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ นี่คือกรรม แล้วเฮากระทำสิ่งเหล่านี้เอาไว้ เฮาก็ต้องไปรับสิ่งที่เฮากระทำเหมือนเดิมเนี่ย บ่หาแต่ว่าชาติหน้า บ่หาแต่ว่าเห็นนรกเดี๋ยวนี้ สวรรค์เดี๋ยวนี้ก็ได้ดอก เมื่อวานนี่ไปลักอิหยังของเขาไว้ ไปลักรถจักรยานเขา ลักรถมอเตอร์ไซค์เขา ไปลักอันนั้นอันนี้ของเขา ความกังวลและเร่าร้อนเกิดอยู่ในความรู้สึกของเจ้าของ มันจดจำ มันบันทึก นั่นแหละ มันก็บันทึกไว้จั่งซั้นแหละ แล้วก็กังวล ย้านเขามาจับ ย้านเขารู้ ย้านเสียหน้า ย้านเสียเงิน ย้านติดคุก สารพัดย้าน นั่น บ่หาแต่กล่าวว่าชาติหน้าเป็นแบบนั้นแบบนี้ก็ได้ บ่หาแต่กล่าวว่าสวรรค์นรกสิมีจริงหรือบ่มีจริงก็ตาม เอาแค่ชาตินี้ก็พอแฮงแล้วนี่ ลักอิหยังเขาไว้ ตัวเองยอมรับเองอยู่แล้วว่า กังวลเร่าร้อน บ่เป็นปกติ บ่เป็นปกติสุขดอก คิดคอยระแวงระวัง หวาดผวา อยู่กับสิ่งที่ตัวเองไปกระทำมานั่นแหละ นี่กรรมเลว อกุศลกรรมทั้งหลาย หรือบางแค่ว่าไปทะเลาะเบาะแว้งกัน ด่าเขา ใส่ร้ายป้ายสีเขา อิจฉาริษยาเขา แนวนั้นแนวนี้ไว้ ก็ยังมีความกังวลคือเก่า ย้านเขากลับมาด่าคืน โอ้ย ถ้าเขาไปบอกผู้นั้นผู้นี้ เฮ็ดจั่งใดน้อ กูจั่งสิสู้ได้ เนี่ย นี่แค่นี้มันก็ฮู้แล้วนี่ เรื่องของว่าการรับผลของกรรมที่ตัวเองกระทำเอาไว้ เป็นอกุศลกรรม ไปฆ่าหมาเขาจั่งซี้ ก็ยังย้าน ย้านเขามาเอาเรื่องเอาผิดเอาโทษ นั่น นี่ บ่หาแต่ว่าสวรรค์นรก อยู่ที่เฮาบ่เห็นก็ได้นะ จั่งว่า ถ้าเฮาเข้าใจการใช้ชีวิตแบบโดยมีความจริง ธรรมะแปลว่าความจริง ความจริงที่เฮากระทำสิ่งใดไว้ เฮาก็ต้องได้รับมัน อกุศลกรรมสิ่งนี้ก็สิให้ผลกับเฮาสิ่งนี้ เฮาเฮ็ดไว้เมื่อวานนี้ หรือเฮาสิตั้งใจเฮ็ดในมื้อนี้ แม่นเฮ็ดลงไปแล้วปุ๊บ กังวลคือเก่า จั่งซั้นแหละ ไปลักของเขา ไปปล้นจี้เขา ไปด่าเขาไว้ จั่งซี้ กังวลเด้ บ่แม่นเด้ว่าบ่กังวล กังวลเหมือนเดิม ถ้าเป็นกุศลกรรมอันเป็นของดีเด้บัดนี้ ได้เคยให้ทาน ได้เคยรักษาศีล ได้เคยไปสวดมนต์ภาวนา ได้เคยช่วยเหลือบุคคลผู้อื่น ได้เอาข้าวน้ำให้คนเดินทางไกล เขาขอข้าวกิน เอาให้เขากิน ได้เอาเงินค่ารถให้เขากลับบ้าน นี่สบายเด้ นึกถึงแล้วก็สบาย นี่แหม กุศลกรรมอันดี อยู่ก็สบาย จั่งซั้นแล้ว บ่หาตั้งแต่ นี่แหละคือสวรรค์ดิบๆ ก็เลย คือความสบายใจ ความสงบ ความเย็นในความรู้สึกแห่งตนเอง บุญก็คือความดับเย็นนั่นแหละ แต่ว่า ถ้าบุคคล ครอบครัวใด หัวหน้าครอบครัวใด หรือบุคคลใดก็ตาม ถ้าศึกษาธรรมะแล้ว ชีวิต บ่ว่าสิโลกนี้และโลกหน้า ย่อมเดินทางเข้าสู่สุคติ เรื่อยๆ จนถึงขั้นว่าพาครอบครัวและคนรักถึงพระนิพพานได้พุ้นล่ะ จั่งว่า ธรรมะบ่แม่นเรื่องของยาก แค่รู้ความจริงซื่อๆ กรรมกระทำสิ่งใดดี สิเป็นกุศลกรรม ก็ส่งผลแก่เฮา ให้เฮาสบายใจ สงบใจ เย็นใจ เลว อกุศลกรรม ไปลักไปด่าเขา นั่นนี่ก็ส่งผลให้เฮาเร่าร้อน กระวนกระวายใจ เนี่ย ก็ฮู้ความจริงแบบนี้แหละ คือเขาสิเฮ็ดตำรวจมาหยัง ถ้าบ่มาประจับคนทำผิด คนล่วงละเมิดผู้อื่น หมายถึงลักของเขา ฆ่าเป็ดฆ่าไก่เขา ฆ่าหมาเขา ลักไก่เขา ลักนั่นนี่ของเขาก็แล้วแต่ ก็นี่แล้ว นายนิรบาลนี่ไปนำจับเอาก็ดี นะ เปรียบเทียบเห็นนี่ บ่หาแต่ว่าตายแล้วยังสิไปรับเด้ มันรับชาตินี่แหละ รับเดี๋ยวนี้แหละ บุญก็เหมือนกัน กุศลอันเฮ็ดดี เฮาได้เคยช่วยเหลือผู้ใดก็แล้วแต่ คิดถึงยามใดมันก็บ่กังวล มันก็บ่เร่าร้อนอีหยังเด้ล่ะ นั่นแหละ พูดถึงไปในภายภาคหน้า คนทำดีก็ไปสวรรค์พรหมโลก ตลอดถึงที่สุดมีพระนิพพานได้ นี่ผู้ใดเอาธรรม ผู้ใดเข้าใจธรรมะ อกุศลธรรมก็เข้าใจ ธรรมเลวย่อมไปรับผลแบบนี้ กุศลธรรมทั้งหลาย กุศลกรรมทั้งหลายก็เข้าใจ การทำดีช่วยเหลือบุคคลผู้อื่น มีการให้ทาน รักษาศีล ภาวนา ก็ย่อมไปทางที่สูง สวรรค์พรหมโลกจนถึงนิพพานได้เนี่ย ก็เข้าใจดีว่าใช้ชีวิต เอาธรรมะเป็นแนวทางในการใช้ชีวิตครอบครัว มันก็พาคนฮัก พาบุคคลอันเป็นที่รัก เป็นผัว เป็นเมีย เป็นลูก เป็นหลาน และหมู่พวก ให้เข้าถึงความจริงอันนี้ได้ ธรรมะมันบ่แม่นว่าสิมานั่งอยู่จั่งซี้ตลอด เพียงแค่เข้าใจความจริงของชีวิต เข้าใจกรรม เข้าใจกรรม เข้าใจการกระทำของตนเอง เข้าใจแนวทางต่างๆ ในการใช้ชีวิต อันใดเป็นมิจฉา อันใดเป็นความเห็นผิด อันใดเป็นความเห็นถูก กระทำสิ่งใดไว้ลงไปแล้ว ก็ได้รับผลของมันแบบนั้นแบบนั้น นี่คือเข้าใจธรรมะ นี่คือระดับพื้นฐานในการใช้ชีวิตโดยการเอาธรรมะเป็นเครื่องนำชีวิต ระดับคนที่เข้าใจแล้ว พื้นฐานนี่ถิ่มมาได้แล้ว เป็นผู้ห่างจากครอบครัว เป็นผู้ตัดขาดจากครัวเรือนแล้ว ออกจากเรือนได้แล้ว ไม่เกี่ยวข้องกับด้วยครัวเรือน เหลือแต่ตัวใจมันเท่านั้นแหละ เหลือแต่ความผูกพัน เหลือแต่ความอาลัยอาวรณ์ เหลือแต่ความกังวลอันอื่น ทางกายออกมาได้แล้ว บ่เห็นเฮือนแล้ว บ่เห็นลูกละ เต้าหลาน บ่เห็นเมีย บ่เห็นผัวแล้ว ก็เหลือแต่ทางใจนะ เหลือแต่ทางใจก็แค่ควบคุมความคิดเอาไว้เท่านั้นเอง ควบคุมความคิด เหมือนครับ เขาถามการแยกกายแยกจิตแยกแบบใด เฮาบ่ได้เป็นผู้แยกดอก แต่ว่าถ้าเฮาเข้าใจอยู่ในหนึ่งว่า การทำความรู้สึกให้อยู่ ณ จุดใดจุดหนึ่ง จุดเดียว อย่าไปเปลี่ยนความรู้สึกออกจากจุดเดียวในกาย โดยเริ่มต้นโดยลมหายใจเฮาเอง ลมหายใจกับความรู้สึกอันเป็นปีติที่เกิด ที่เรียกว่าอนุโลม อุณาโลม เฮาทำความรู้สึกอยู่เพียงจุดเดียว เอาจุดนั่นแหละเป็นจุดรับรู้ เป็นจุดรู้ รู้ว่าความคิดไปแล้ว ดึงกลับมาลมใหม่ รู้ มันสิรู้ในความรู้สึกนั้นจุดเดียว รู้จนเกิดว่ามันตั้งมั่น เรียกว่าสมาธิ จิตตั้งมั่น ตั้งมั่นได้แล้ว รู้การเคลื่อนไหวของทางความคิดได้ มันสิแยกเอาเองดอก รูป เวทนา สัญญา สังขาร วิญญาณ เฮาบ่ได้เป็นผู้ไปคิดไปนึกไปแยกมันดอก เฮาสิเห็นเองดอกนะ มันเป็นแค่คำถามคำตอบเพื่อให้เกิดคลายความสงสัย จริงๆ อาจจะสงสัยหนักกว่าเก่าอีก แล้วอันนั้นล่ะ แล้วอันนี้ล่ะ เพราะว่าไปหาสรุปเอาผลมัน มันก็เลยยาก เพราะว่ามันอยากเอาผล จริงๆ เฮาทำความรู้สึกอยู่ ณ จุดใดจุดหนึ่ง จุดเดียว เรียกว่าจิตหนึ่ง ให้มันตั้งมั่นล่ะ มันสิเห็นดอกความเคลื่อนไหว จิตรับรู้ทุกอย่างอยู่แล้ว จิตกับผู้รู้ ผู้รู้กับจิต หรือทำความรู้สึกอยู่ ณ จุดเดียว นั่นแหละผู้รู้ ผู้รู้อยู่ตัวนั้น ความคิดไปแล้ว เมื่อความคิดไปแล้ว ความรู้สึกออกจากกายได้ ความคิดนึกปรุงแต่ง รักคนนั้นเกลียดคนนี้ ความรู้สึกจึงไปเกิดขึ้นกับผู้อื่น ความรู้สึกนั่นแหละคือเวทนา พอใจกับไม่พอใจ นี่ กาย เวทนา จิต อ๋อ มันมีหน้าที่คิด มีหน้าที่นึก รับรู้ สั่งสม ทุกสรรพสิ่งรวมอยู่ที่จิตดวงเดียวนี่หว่า ล้วนแล้วแต่คิดไปถึงสิ่งต่างๆ เรียกว่าธรรม ธรรมภายนอกพุ้นละ รูป รส กลิ่น เสียง หรือบุคคล สัตว์ สิ่งของต่างๆ อันเป็นเครื่องก่อให้เกิดรูป รส กลิ่น เสียง ทั้งอารมณ์ต่างๆ ความรู้สึกต่างๆ ที่เกิดขึ้น เพราะว่าเฮาคิดเฮานึกนี่หว่า เนี่ย มันนั่งสิเห็นเองดอก ธรรมภายในก็คือความรู้สึกนั่นแหละ พอใจกับบ่พอใจนะ รูปราคะ เสพรูป เสพความจำนั่นแหละ เสพสัญญา เสพเวทนา นั่นแหละเอิ้นว่ารูปราคะ หรืออรูปราคะ มันก็เกิดขึ้น เกิดจากรูปราคะ ความพอใจในบุคคลนี้ อรูปราคะก็เพราะว่าเฮาคิดถึงบุคคลนี้ ปรุงแต่งไปนี่เรียกอรูปราคะ เสพรูป เสพรส เสพกลิ่น เสพเสียง เกิดเป็นความยินดีพอใจ นี่แหละอรูปราคะก็ดี มันสิแยกของมันเองดอก เฮ็ดไปเถอะ ตั้งมั่น จั่งว่าสมาธิเต็มภูมิ หรือจิตอิ่มอารมณ์ คำว่าอิ่มอารมณ์มันก็คือมันเข้ามารวมอยู่ตรงที่อุเบกขานั่นเอง สมาธิเต็มภูมิ สมาธิตั้งมั่น อัปปนาสมาธิ อันเดียวกัน ทำความรู้สึกอยู่ ณ จุดใดจุดหนึ่ง โดยไม่เคลื่อนออก อันเดียวกัน ความรู้สึกหน่วงเหนี่ยวอยู่หน้าผากเฮานี่แหละ นิ่มนวลอยู่นี่แหละ จิตมันสิคิดสินึกของมันดอกบัดนี้ มันสิคิดเรื่องนั้นเรื่องนี้ เรื่องนั้นเรื่องนี้ ผู้ใดเข้าใจดีแล้วในคำว่าอนิจจังอนัตตา ความคิดก็บ่เที่ยง ความคิดก็บ่จีรัง มันมีหน้าที่คิดของมัน มันก็คิดของมัน คิดเรื่องนี้แล้ว คิดเรื่องนั้น เรื่องนั้น เรื่องนั้น เกิดดับ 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 คำว่าเกิดดับคือเฮาเปลี่ยนเรื่องคิดนั่นเอง มันเฮาบ่ตั้งใจคิด มันก็คิดเอาเองเป็น นั่นแหละ คือคิดถึงบ้าน คิดถึงหมา งัว ควาย เป็ด ไก่ เรือกสวน ไร่นา คิดถึงคนผู้นั้น คิดถึงคนผู้นี้ แต่เฮาจับอยู่ได้ อ้าว ความคิดมันเป็นของมันแบบนี้ มันก็เป็นของมันแบบนั้น เฮาสิไปควบคุมมันเฮ็ดหยัง เฮาก็แค่รู้แค่ดูเฉยๆ เห็นอยู่เฉยๆ นั่นแหละ ความคิดมันสิคิดก็คิดไปโลด เนี่ย มันแยกบ่แฮงดอกเด้นั่นน่ะ ผู้รู้ รู้อยู่ซื่อๆ พี้ บ่ได้ไปควบคุมมันเด้ รู้โดยบ่ต้องควบคุมหยังมัน นั่นแหละจั่งว่า นี่คือสำหรับคนที่ระดับสุด แค่ทำความรู้สึกตัวอยู่ ณ จุดจุดเดียว ควบคุมความคิดบ่ให้มันคิดไป จนถึงว่าสมาธิเต็มภูมิ อิ่มโต อิ่มโตแล้ว ตั้งมั่นดีแล้ว ก็สิเห็นเองดอก แต่ว่าเฮาบ่คุมมันบัดนี้ นั่นเอิ้นว่าปล่อยวาง บ่คุมมัน บ่คุมความคิดแหม ทีแรกคุม จุดที่สองบ่คุม เพราะว่ารู้คำว่าจิตหนึ่ง รู้อยู่ เป็นผู้มีสติรู้อยู่ในความรู้สึกอันเป็นหนึ่งแล้ว ว่างเลย มันเลยเข้าไปเห็นความคิดที่มันคิดไปเรื่องนั้นเรื่องนี้ เอิ้นว่าสังขารุเปกขาญาณ ภาษาบาลีว่า จะเห็นเองดอก นั่นแหละ เฮามีหน้าที่อยู่จุดเดียวโลด เดี๋ยวมันสิฮู้เอาเองดอกนา และให้ความมั่นใจอีกแต่ละคนอย่างหนึ่ง ธรรมแม้นเฮาสิรู้ แม้มีประมาณน้อยก็ช่าง สามารถทำตนเองให้พ้นทุกข์ได้ บ่ต้องรู้อิหยังมาก แค่รู้ลมหายใจเข้าออกนี่ ฟังนิดๆ หน่อยๆ จับเอาใจความมาโลด ยอดแห่งปัญญาคืออนิจจัง ทุกขัง อนัตตา ทุกอย่างเกิด ทุกอย่างดับ บ่มีหยังจีรังยั่งยืน มันก็แค่นั้นแหละเนี่ย ทุกคนเกิดมาตาย หาอยู่หากินไปแค่ส่ำตาย มึงสิเอาหยังกะดอ เพราะความอยากของมึงนี่เอง อยากได้ อยากดี อยากมี เป็นแบบนี้ แบบนี้ ถ้าควบคุมความอยากตัวนี้ได้ นี่เป็นแค่ให้แนวคิดซื่อๆ เด้ การควบคุมโดยบ่ต้องควบคุม คือการอยู่กับลมหายใจ ฟังธรรมมันก็เข้าใจดีแล้วล่ะ ฟังเพิ่นแสดงไป แสดงไป มันยอมรับ พวกที่ยอมรับแล้วก็อยู่ในลมหายใจ อย่างน้อยก็ตายในลมหายใจก็อนาคามีพุ้น นี่เว้าอย่างน้อยเด้ พวกเจ้าเอ๋ย พวกเฮาเข้าใจว่าหลายแล้วซ้ำ แม่นบ่ล่ะ เว้าเรื่องแค่อย่างน้อย สำหรับคนที่เฮ็ดอยู่กับลมหายใจ แค่คนป่วยมื้อสุดท้าย แค่ได้ยินได้ฟังธรรม จิตมันบ่มีหม่อง ความคิดต่างๆ มันบ่มีหม่องพึ่งหม่องเกาะ บ่มีผู้ใดซอยมันได้ มันสิแล่นจับเอาธรรมะนั่นแหละซอยตัวเอง เข้าใจบ่ล่ะ มันสิจับเอาตัวนี้แหละ หลายๆ เรื่องที่นำมายกตัวอย่างให้ นายจรคาต มันสิทำบุญมาหยังจักเทื่อน่ะ แต่เกิดมา พ่อแม่ก็ซวยนำมาตลอด ทุกข์ยากมานำตลอด บาดจิตสุดท้าย บาดสิตาย พระสารีบุตรไปแสดงธรรมเอาให้เข้าสู่อานาปานสติ ตำราบอกว่าอนาคามี แต่ว่าเฮาบอกว่าเป็นอรหันต์เลย ตำราว่าจั่งซั้น นั่นแหละ บ่มีผู้ใดอยู่แค่นั้นดอก ฆ่าคนมาทั้งชีวิต โสเภณีก็เยอะแยะมากมาย บาดสุดท้ายก็บรรลุได้คือกัน ยกมา บ่จำเป็นต้องรู้มาก รู้ในปัจจุบัน แค่ลมหายใจเข้าออก ทุกคนเกิดมาตาย ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ โลกนี้เป็นที่ขังความทุกข์ จักบ่ ถ้าเฮายังมีความปรารถนา คืออย่าส่งความคิดนึกออกไปปรารถนา แค่รู้ว่าตอนนี้มีอันแน่นิ่งอยู่เพียงแค่ลมหายใจนี่ พ้นแล้วเด้ นั่นแหละ ทุกคนมันกะเข้าใจได้นะ อันเทศน์คือจั่งแสดงธรรมอยู่มื้อนี้ เข้าใจนะ มันเป็นหยังสิบ่เข้าใจ เข้าใจแล้วก็กลับมาอยู่กับลมหายใจตัวเองมั่ง ส่วนฆราวาสทั้งหลาย ทำได้มั่งไม่ทำได้มั่ง แต่ว่าการดำเนินชีวิตในการกระทำคำพูดต่างๆ ให้มันไปเป็นไปตามหลักธรรม อย่าเลยขอบเขตแห่งหลักธรรม เป็นกุศลธรรม ชีวิตย่อมเดินทางเข้าสู่สุคติจนถึงโลกสวรรค์และนิพพานเป็นที่สุดเด้ ส่วนพวกใช้ชีวิตมืดบอด บ่ได้สนใจเรื่องเวรเรื่องกรรม บ่ได้สนใจเรื่องการกระทำ บ่ได้สนใจ พวกนี้ชีวิตมีแต่สิตกต่ำล้วนแล้ว ตั้งแต่เดินทางเข้าสู่อบายภูมิ อบายทุกข์ เวียนว่ายตายเกิดในวัฏสงสาร เกิดแล้วเกิดเล่า เขาบ่ฮู้จักดอกอสงไขยคือหยัง กัปคือหยัง เขาบ่ฮู้จักดอกว่าชีวิตมันยาวนานขนาดใด คือเฮาเห็นหมานี่น่าสงสาร คือเฮาเห็นมดนี่น่าสงสาร เฮาเห็นน้ำท่วมอันนั้นอันนี้ มีงัวมีควายตายน่าสงสาร ล้วนแล้วแต่กรรมตัวเองทำทั้งเบิด ตัวเองบ่ใช้ชีวิตไปตามกุศลกรรม บ่ได้ใช้ชีวิตตามความจริงที่พระศาสดาแสดงเอาไว้นะ ชีวิตมีแต่ตกต่ำกับตกต่ำ งัวควายบาปเป็นอยู่บ่ บาปเป็นเด้ งัวควายก็ไปลักกินหมากถั่ว มันบ่ฮู้ดอกว่ามันไปลัก แต่ว่ากรรมที่มันกระทำเอง ว่าไปกินของเขานี่ เจ้าของเขาเห็นก็ตีก็ไล่ ปรับไหมเงินคน เจ้าของงัว ผู้เป็นเจ้าของงัว เจ้าของงัวก็สูนไปตีมันอีก อันนั้นแหละกรรม เห็นง่ายๆ นั่นแหละ หมาก็เหมือนกัน ไปลักของเขา มึงรู้เขาบ่ไล่เอาโลด ไปหากัดไก่เขา ลักของเขา เขาก็นำยิงนำฆ่าคือกัน นี่บ่หาแต่ว่าชาติหน้าเด้ มันก็เห็นเอาอยู่ง่ายๆ นี่แหละ นี่ขนาดหมามันก็ต้องเป็นไปตามธรรม เป็นไปตามความจริงในการกระทำของตัวเอง ส่วนคนที่มีแต่ความโลภ พาลูก พาเมีย พาผัวดำเนินชีวิต หาแต่ความโลภ อยากได้ อยากเป็นนั่นนี่ อยากยิ่ง อยากใหญ่กว่าไผนั่นน่ะ มีแต่จมกับจม ลงสู่อบายภูมิ อบายมุขเบิดนั่นแหละพวกนี้ จิตสุดท้ายก็สู่มหาอเวจีเป็นสูงสุดนั่นแหละ นั่นแหละ เอา พอ